నమస్కారం. ఎస్ఎస్ అప్లోడ్స్ భక్తి ఛానల్కి స్వాగతం. ఆనందంగా ఆరోగ్యంగా అందరూ బాగుండాలని ఆ దేవుణ్ణి కోరుకుంటున్నాను. దీనికి ముందు నా వీడియో చూసిన వాళ్ళందరికీ, నన్ను సపోర్ట్ చేసిన వాళ్ళందరికీ కృతజ్ఞతలు. చూడని వాళ్ళు, కొత్తగా చూసేవాళ్ళు చూసి నన్ను సపోర్ట్ చేయండి. ఇప్పుడు నేను మహిషాసురమర్దిని అష్టోత్తర శతనామము చదువుతున్నాను. ఎస్ఎస్ అప్లోడ్స్ భక్తి ఛానల్కి స్వాగతం. ఓం మహాత్యై నమః, ఓం చేతనాయై నమః, ఓం మహామాయాయై నమః, ఓం మహాయగౌరై నమః, ఓం మహేశ్వరాయై నమః, ఓం మహోదరాయై నమః, ఓం మహాబుద్ధై నమః, ఓం మహాకాళ్యై నమః, ఓం మహాబలాయై నమః, ఓం మహాసుదాయై నమః, ఓం మహానిద్రాయై నమః, ఓం మహాముద్రాయై నమః, ఓం మహోదయాయై నమః, ఓం మహాభోగాయై నమః, ఓం మహామహా మోహాయై నమః, ఓం మహాజయాయై నమః, ఓం మహామహేష్యై నమః, ఓం మహాలజ్జాయై నమః, ఓం మహాధృతై నమః, ఓం మహాఘోరాయై నమః, ఓం మహాదృష్టాయై నమః, ఓం మహాకాంతయై నమః, ఓం మహాశ్రుతై నమః, ఓం మహాపద్మాయై నమః, ఓం మహామేధాయై నమః, ఓం మహాబోధాయై నమః, ఓం మహాతపసే నమః, ఓం మహాస్థానాయై నమః, ఓం మహోరవాయై నమః, ఓం మహారోషాయై నమః, ఓం మహాయుధాయై నమః, ఓం మహాబంధన సంహర్తై నమః, ఓం మహాభయ వినాశినై నమః, ఓం మహానేత్రాయై నమః, ఓం వక్రాయై నమః, ఓం మహావక్షసే నమః, ఓం మహాభుజాయై నమః, ఓం మహీమహీరుహాయై నమః, ఓం మహామహీరుహాయై నమః, ఓం మహాపూర్ణాయై నమః, ఓం మహాఛాయాయై నమః, ఓం మహానగాయై నమః, ఓం మహాశాంతై నమః, ఓం మహాశ్వాసాహై నమః, ఓం మహాపర్వతనందినై నమః, ఓం మహాబ్రహ్మాయై నమః, ఓం మహాబ్రహ్మమాయై నమః, ఓం మహామాత్రే నమః, ఓం మహాసారాయై నమః, ఓం మహాసురాజ్ఞై నమః, ఓం మహాత్యై నమః, ఓం పార్వతై నమః, ఓం చర్చితాయై నమః, ఓం శివాయై నమః, ఓం మహాక్షాంతై నమః, ఓం మహాభ్రాంతై నమః, ఓం మహామంత్రాయై నమః, ఓం మహాతంత్రాయై నమః, ఓం మహామాయై నమః, ఓం మహాకులాయై నమః, ఓం మహాలోలాయై నమః, ఓం మహామాయై నమః, ఓం మహాఫలాయై నమః, ఓం మహానీలాయై నమః, ఓం మహాశీలాయై నమః, ఓం మహాబలాయై నమః, ఓం మహానిలయాయై నమః, ఓం మహాకాలాయై నమః, ఓం మహాచిత్రాయై నమః, ఓం మహాసేతవే నమః, ఓం మహాహేతవే నమః, ఓం యశస్వినై నమః, ఓం మహావిద్యాయై నమః, ఓం మహాసాధ్యాయై నమః, ఓం మహాసత్యాయై నమః, ఓం మహాగతై నమః, ఓం మహాసుఖినై నమః, ఓం మహాదుస్వప్ననాశినై నమః, ఓం మహామోక్షప్రాదాయై నమః, ఓం మహాపక్షాయై నమః, ఓం మహాయశస్వినై నమః, ఓం మహాభద్రాయై నమః, ఓం మహావాణ్యై నమః, ఓం మహారోగ వినాశినై నమః, ఓం మహాధరాయై నమః, ఓం మహాకారాయై నమః, ఓం మహామూర్తై నమః, ఓం కేచర్యై నమః, ఓం మోహిన్యై నమః, ఓం మహాక్షేమకర్తయై నమః, ఓం మహాక్షమాయై నమః, ఓం మహేశ్వర్యప్రాదాయినై నమః, ఓం మహావిషజ్ఞే నమః, ఓం విషాదాయై నమః, ఓం మహాదుఃఖ వినాశినై నమః, ఓం మహావర్షాయై నమః, ఓం మహాతత్వాయై నమః, ఓం మహంకాళై నమః, ఓం మహాకైలాసవాసినై నమః, ఓం మహాశుభభద్రాయై నమః, ఓం శుభగాయై నమః, ఓం మహావిద్యాయై నమః, ఓం మహాసత్యై నమః, ఓం మహాప్రత్యంగిరాయై నమః, ఓం మహానిత్యాయై నమః, ఓం మహాప్రళయకారిణై నమః, ఓం మహాశక్తై నమః, ఓం మహామతై నమః, ఓం. మహామంగళకారిణ్యై నమః. ఓం మహాదేవ్యై నమః. ఓం శ్రీ మహిషాసురమర్దిని అష్టోత్తర శతనామం సమాప్తం. సపోర్ట్ చేయడానికి సబ్స్క్రైబ్ చేయండి, ఎంకరేజ్ చేయడానికి లైక్ చేయండి, మీ వాళ్ళందరితోనూ షేర్ చేయండి. నమస్కారం.